สาวเข็นฝ้าย สาวเข็นฝ้ายละตำแพไลแพการ สาวเข็นฝ้ายกะตำแพไลแพการ ละตำฮูกเฝ้าบ้าน ละคอยอ้ายไม้มา คันอ้ายกาละมาแวะมา โทษนะคะ คันอ้ายกาละมาแวะมาหา ผ้าแพรวาผืนงามใส่มือนะ ฝากตอน ฝากตอนให้ ฝากตอน ฝากตอน เอ้ย ฝากตอนละ จบ บ่ได้นะคะ ทางสาวเข็นฝ้าย อันนี้สาวตำฮูก สีฟ้าขาว น้องวันเมือบ้านใช่ไหม พาตุ้ยๆ มาเลาะข่าวบุญแห่กันยืดๆ มาทางนี้ ว่าสิแวะหม่องอันเฮือนบุญกะ หมอลำอีกบ่มื้อแลง แม่น โถ่โถ่ ไปใช้มาเนี่ย จักไปใช้มาเฮ็ดเต้นอาหารมื้อน่ะบ่ มื้อน่ะมันฮ้อน เบิ่ง นั่งเบิ่งอยู่ทางหลังพุ้น ทางใด นั่งทางโรงงานพุ้น เออ อ้าว นั่นๆ บ่ ทุกคนเราไปนั่งอยู่ มันฮ้อนเฮ้ย อย่ามาลากว่า ไม่สั่งนั่นล่ะ ไปหน้าฮ้านดงๆ ผู้เดียวมัน แจ้งกลางปาง เมื่อคืนนี่มันก็แจ้งอยู่บ่ มันตื่นยังเดี๋ยวนี้นะ ไปหานางก่อนบ่ ไปหามาลาก่อนบ่ กระด้งด้งอีกแล้ว ดีนะย่าง อีเท้า ตี 1 เลยคืนนี่พากันมา ไปใช้ ไปเสียหน้าฮ้าน เขามาแล้ว เดี๋ยวบ่ได้เอามาลา ไปเสียหน้าฮ้าน นี่ นางอำมาลาบอกว่าให้ไปส่องเบิ่งนางเฒ่าให้แหน่ว่าซั่น ยังมีชีวิตอยู่บ่ ไกลไปไกลมามื้อใดก็เงียบอิบสิมค่ะ ถามยายบัวกับนอนว่าซั่น เออ บ่เห็นลงคงลงคลิป เอฟซีบอกว่าให้อำมาลาไปส่องเบิ่งแหน่ นางอำมาลากะให้ไปส่องเบิ่งอีเฒ่าให้กูแหน่ว่าซั่น อันนี้ก็เลยพาตุ้ยตุ้ยมาแผ่บุญพี่น้องเอ้ย นั่งส่วน เออ นั่นแหละ เฮาละงามเฮือนหลังน้อยๆ นะ เฮางามเฮือนหลังตะปอกตะปอก แบกจกไปใช้อีกแล้ว ไปขุดขุมขี้บ่ สวัสดีพี่น้อง สวัสดีค่ะ ปลูกอะไรอีกแล้วยายรวย คือว่างามเลย เมื่อแลงหน้าเวทีเหรอ ปลูกว่าแล้วมันข้าวโพด ปลูกกำลังปลูก ปลูก ปลูก คืออันมองมองมอง ของเด็กเนาะ ปลูกแล้วเอาไปชมมั้ง เพิ่นน่ะลงต่อตลอดนะเนาะ ฮืออะไรแม่นลง ฮืออะไรแม่นลง เขาเองอยู่ทุกทางไป พาทั้งตุ้ยเลาะเวิร์นเซิร์นทั้งพี่มาแผ่บุญค่ะ อ้าว มาท่านนางสายแจ้ง สองแจ้ง สามแจ้ง แล้วหมอลำอยู่ไส หมอลำอยู่ไสนางก็ไป อุ้ย ยังทางคุณคือหลายคนแท้ เขาเจ้าโหดบักโมบักแตง กระบุดเดือน 3 มึงสิแบกจกไปไส มึงสิลงไปหาปลูกหยัง กูสิไปขุดนานพักไม้ มันเหลืองบ่ได้เด้ มันเก็บ มันร่วงบ่ได้ มันเข่าบ่ได้ แล้วอันนั้นมื้อแลงหน้าเวทีบ่ จ้า กูอยากแจ้งอีก กูบ่มีหมู่ มื้อนะผู้เดียวกูก็ยังแจ้ง พักแจ้งแน่ ถ้าให้นะน้ำกัน ถ้าเป็นแจ้งนี่แจ้งเลย ใครหัวพ่อบ่อยู่นะ รับเรื่องเลย รีบเข้าอีก ยัง เฮ้ย มาท่าได้ยัง นี่คือเราบ้านเอ้ย จักแล้วลืมเลย มาได้น้องพื้บ่ อีหยังไอ้ เมื่อคืนนี่เขา สอน เป็นโชค ใส่ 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 พุ้น ม่วนขนาด อยู่อันห้วยทรายพุ้น โอ้ นางน่ะไปหา ไปบ่ได้จัก บ่เคยไปห้วยทรายเฮ้ย บ้านโน้น กะเอา เฮากะทางที่เฮาไปอันเอาของขวัญนั่นเด้ กะไปลัด แล้วอันนั้นก็มื้อน้องทองคืนนี่ก็ไปลัดเอื้อยมาแต่อเมริกา เพิ่นแล้วเฮ็ดผ้าป่า บ้านก็จะคนหลายเฮ้ย เขาว่าม่วนใด ไปบุญทางนั้นน่ะม่วนใด ทางห้วยทรายทาง ผู้บ่าวนั่นล่ะ เอ้ย หมานบ่ล่ะ กูน่ะบ่อยากกลับ ผู้บ่าวนั่นล่ะอยู่ห่างเขาย่านกลางคืน เวลาไปแล้วมันเสียวในทางน่ะ เออ เออ ทางไปน่ะ เออ เปลี่ยวเปลี่ยวอีห่ามึง ได้นะ เขาเอามาลัด แต่มันเขาบ่ลัดแต่ข่มขืนน่ะติ เออ เขาฆ่าแล้วลืมข่มขืน เลยบ่ได้ตายมีแฮง เขาก็ย่านเขาตายเบิด แล้วเมื่อคืนนี่ไปได้จังไหนบ่ ไปไกลปานนั้นก็ยังบ่ได้มาน มันหนาว เฮ้ย ยังสิมาเกี่ยวกับหนาว บ่กล้าไปต่างถิ่น มันบ่รู้จักเขา ท่านบ่อีมอยู่ตั้งแต่เกิดได้ใหญ่มานะ นี่มันนั่งเต็มพระราชนะ ท่านบ่ได้อีมอยู่ตั้งแต่เกิดนะ อู้ กินโพดกินโพดแล้วนะ ป้าละกลับมากลางคืนน่ะ กลับมาตี 2 ก็เรียกว่าสิลอยมันแจ้งจังมา แม่นรอดจนแจ้งจังว่าได้กินเนาะ เออ เขาก็ต้องไปจนแจ้ง แต่ว่า เพิ่งเคยไปงานแต่งงานทางล่ะสู อันนี้ ม่วน ตะกี้ไปกับซุมนางดุย เขาจนได้ยินไหล ไปกับนางดุยตะกี้ก็ม่วน บุญทางนั้นนะ คนน่ะป๊าดโผดโผ กดเอายามหนาวจะกินมันเย็น บ่ได้ล้างหรอก มันก็คมแล้วก็ขี่ไปนะ เอาแข้วขูดออก มันคมได้ เวลาแล้วมันเจ็บคอ นี่แต่อยากแก้อักเสบนะ เอาสรุปกันมาหล่อหาแผ่บุญ เออ ชวนกันเจ้ามาเด้ เมื่อคืนนี่นางเมาซ่าเว้ย เมาซ่าเออ จนเขาจะตาย ไปต้มใส่ แห้งแล้ว เจ็บเป็ด กูน่ะ กูก็กินอยู่ ของเพิ่นกินหลายส่ำเพิ่น ถ้าเป็นอยู่ห้องกินแล้ว แล้วพอฮูมา มาฮอดแล้วจนว่า นอนในอย่างคือเขาผูกไม้ใส่กี่แข้งมันหนักแล้ว หนาวสิตายกับบ่ได้ห่มผ้ากับมันจนแข้งกระดัน คนน่ะมันบ่จัก แต่ว่ามันอัน จนสิตาย เดิกๆ มาคันว่าสิหลับ ทางผู้เพิ่นลงอันนั้นเบิด ลงบักสาลีแล้วบัด สาลีหวานบ่ เขาลงมาเขาขดต่อ มันได้ขายดีนะ สาลีหวานน่ะ ผักใหญ่แต่บ่หวานปานใดเว้ย เอา บ่หวาน เอาเลยลงตอนแล้วมันเขาเฮ็ดหน้ามันสิทันได้กินบ่ ได้กินบ่ ได้กินทันเลยพอดีเนาะ 3 เดือนก็พอดี ไปขายต่อช่วงสงกรานต์ ก็ คือหลังวะ หลัง หลัง หลังเนาะ ประมาณหลังสงกรานต์ แล้วก็พอดีฝนตก ลงนา ลงนาแล้วก็ปลูกต่ออีกบัดนี้เนาะ ค่ะ เริ่ม ไม่มีวันหยุดค่ะ ก็เอาแต่น้ำคนนี้แหละ มันน้ำลาย นี่ก็สิโค้ง พอแล้วเมือฮอดนางเฒ่า ไปหาปลุกนางเฒ่า โอ้ย จะเหล่คว้า ลุกขึ้นมาแน่บ่ หอมสำหรับจึงจะมาเหล่ ให้นางตุ้ยไปปัก เบิ่งก็สิเบิ่งนะได้ เบิ่งก็สิเบิ่งจังใดพี่น้อง ขนาด อยู่มื้อน่ะกูก็ไปจอบเนาะ อ่า โทรศัพท์กูก็มึงไอ้ถ่ายกินก๋วยเตี๋ยวล่ะ เพื่อมันสิลงมา ไปคนฉันก็ถามแต่เอ้ยบัวแหละ ง่อยง่อยลงมาน่ะ สิว่าแนวใดสนะ ถามเอ้ยบัว เอ้ยบัวว่านอนอยู่เทิงพุ่น เอ้ยว่านอนจะนอน เนาะ เฮาก็บ่อยากกวนได้ หมู่นอน เฮ้ย ก็ขัดขวางความสุขได้ ช่วงนี้ให้นางนอนเฝ้าอันเงินบุญซะ มอบหมายให้นางเฝ้าเลยเด้ นางบ่ไปไสดีแล้ว เออ มื้อนี้ก็ทำมาลา อำมาลา มาแผ่บุญอำมาลาก่อนแล้วพี่น้อง แล้วก็โค้งว่าพุ่นแหละ ฮอดบ้านกึก อันนี้นะก็เฮ้ย ไปคู่มื้อก็มันก็บ่ได้เล่าได้ มันสิโค้งมาเล่าอยู่เฮือนนี่นั่น มาบอกมื้อนี้อันนี้ไปบอก คุณแหละอุก ไปหากันอยู่คู่มื้อ ฮะ ไป เออ กันสิลงไปแห่บวชแห่นาค ไปนางอำมาลานางสิไปอัน ปลูกอิหยังเกาะ นางสิไปสวน ทางเฮาก็จะออกทางพี้เลยไป ไป มานี่เฮาก็เมือให้อำมาลาไปแบกจกไปอัน ขุดอิหยังกะ ขุดขุม อู้ จะใส่มาใส่อิหยัง ไปให้เขาย่อมกับ ขายแต่แถวนี้มันก็ มาใส่อิหยัง เมืองเนาะ ใครล่ะบ่ นางตุ้ยว่าเบิ่งทางหลังอย่าคือ ชวนป้าเดี่ยวเอื้อยเขามาหาตะกี้ อ้าว นั่นๆ บ่ เฮ้ย เออ ถ้าว่าเบิ่งทางหลังอยากคืออีพวน อยากคือหน้าพวนเหรอ ไปต่อ ยาว มะเขือเจ้านี่ได มะเขือยังคือยาวคอลอดอยู่ตรงนั้นน่ะ ผ้าในนี่เขา มันหนา มันหนา เสี่ยวกินให้เบิ่งดู เฮ้ย เขาใส่ยำพันตัวนี้ เคยได้เลยเฮ้ย ซำนี่นะ อีหยังล่ะ ทำนะ มึง มักน้อยหากว่าคือสิได้ เคยได้นี่ บ่ได้เทิงอีหยังเลย คันไปสั่นซ้ำน่ะ กินดิบจะว่าเฮาสาวไอ้เนาะ อืม ปาด น้ำแตกจั่วๆ โอ้ ลงไปล้างอยู่กระเพาะ มันปลอดสารพิษอยู่เลยวะ โอ้ย งามเด้บางนี้เนาะ เดี๋ยว อันนี้กินให้เบิ่งแน่นี่ กินคืออำมาลาเด้ กินคืออำมาลา เคยได้บ่ กินมาพริกนี่ย่านคืออำมาลา ย่านคือกองไม้เลยตะปูซี่เกาะก้น นี่เด้ สาวร้อยมาให้เราเลย ว้าย สาวร้อยคนมาติดกลับไปแวะอยู่บ้าน เจ้าอยู่หน้าบ่ เจ้าอยู่หน้าบ่กันนี่เด้ เออ ต้องนั่งนะ เล่าคนนั้นเล่าคนนี้มึงขาหัวจัดต่อ คนตัวเดียวกับมันได้สี่ขาคนเดียวเฮ้ย กับเพื่อนบอกไปกินกระปุ้นนั่น วันที่ 12 เลย เดือน 3 เออ สามโลด บนเดือน 3 นั่น เออ กับมื้ออื่นมื้อฮื้อนี่ มื้ออื่นมื้อฮื้อนี่ได้ ไปหาเจ้าอยู่บ้านเหรอ ว่ายังบ่ได้ไปหาผู้ใด เขาซี้กันบ่ได้บอกเลยสิเกี่ยว อันนี้เขาเรียกว่าบ้านคนสวนนะคะ พี่น้องเอ๋ย ค่ำมาแลงมานี่ ยุ่งยังยุ่งยัง เข้าฮั้วเข้าสวน โอ้ย ตัวของนางตุ้ยปลูกนะกะจะกินทันบุ ถ้าเขาไปเนี่ยมันยังบ่ทันสุกดอก เฮ้ย เฮ้ย มึงอย่าไปกองก้นไปทางลมนะ มันเพิ่งขึ้นมา พูดง่ายๆ เขาเอาไว้ให้ผู้ออกลูกไปแบบว่านุ่ง เพิ่นผัดเอามานั่งกกไข่ ใส่กกไข่ ไป เอากะ พุ่นโค้งบ้าน นี่ก็สินั่งสินำเมือเล่าได้นี่นะ นะ ไปหากันอยู่คู่มื้อก็บ่เล่าได้ สินำเมือเล่าอยู่เฮือน ตาอุกก็ยังว่า ไป นั่นแล้ว ซั่นน่ะว่าคู่มื้อนี่มันสมัยใดแล้ว อ่ะ สีไหลโทรหาลุงโมกบ่คักว่าจังได๋ เขาบ่มาปกติเด้อ นางหักจังซั่นดอกว่า แล้วก็พากันแห่กันเข้ามาในบ้านนี่เด้อพี่น้องเอ้ย มาลาเราพระแพรสาวันต่อนะคะ อยู่ที่ร้านสาวแสง ไปไหนมาไหนก็อลังการ คนแตกตื่น ไปลง มาเล่า มาเล่าเอาผัวบ่เดี๋ยวนี้ มาสมากินซ้ำคำไทยน้อย เซินแซ่บ อุ้ย อุ้ย มาบ่ทันเนาะ เสียดายเด้ โอ้ย โอ้ย ยังอยู่เด้นะ โอ้ยเนาะ สุดจ้า นี่แขวเรางามไง อ้าว อ้าว เพิ่นเอาอิหยังมาขอบปากไว้บาดนี้ นางอันนี้ หาเรื่องเจ็บปากเจ็บตู่อีกแล้ว สบายดี อยากเฮ็ดหน้าเรียวก็บ่บอก เพิ่นไปเฮ็ดหน้าเรียวนะคะ ยังมา อ่ะเชิญค่ะ นางหมอบแหมบ พี่นาง นบ นบพร้อมผ้าเบี้ยงคือบ่เอา บ่เอาเลยเด้อ อะไรบ่เด้ อย่ามาหานบ หาได้บ่ หาเด้อทูจ้า ข้อยสิมาแผ่บุญเด้อ มื้อสามค่ำมื้อนี้ แผ่บุญเหรอ จ้ะ โดย มื้อนี้แล้วก็ปุ้นลงไปเด้อ ลง บ่มีแนวเฮ็ดก็ไปนอนปูสาด แต่ที่บ้านเด้อเต้นแล้วกัน เสียงคือเปลี่ยนบ่สำบาย เมาซาเมื่อคืนนี่ เมาซาอยู่เฮือนเบาเอื้อเมื่อคืนนี่นั่น โพดโพ ข้อยบ่สำบาย บ่ชวนนะ เองก็เฮ็ดคือพริกไทยนี่ ตำใส่จนละเอียด บ่สำบายนะ ไปฉีดยาเบิดสองเข็มแล้ว ได้แห้งแล้ว คือเพิ่นโทษไปนั่นไปแล้ว คอก็บ่ได้เจ็บ ใส่น่ะซ้ำนิ้วมือนี่บ่จัก ใส่เอา เขาจะบ่กิน แกแบ่งออกท่อไว้ แล้วข้อยก็งมจนเมือฮอดเฮือน แต่บ่อยากฮอด เขาจะคือเมือฮอดว่า คันเฮาเมือบ่ฮอดเฮือน กินแล้วละไปโลด สีพาไปโลด คันแม่นอยู่นะข้อยไปบ่ฮอด มันเมือฮอดเฮือนแหละ มันเป็นจั่งใด มันน่ะตกต่ำตกสูงติเนาะ หนาวคือสิตายกัน มันแข่งกันอยู่ มันกระเดอยู่เฮือน มันกระด้างคนห้ามสิแหละ มีแข้งนี่ก็นักยืดจนว่าจะได้ นางว่าคือมีคนมาผูกบักขี้ใส่มีแข้งเนี่ย เนาะ เมาอันนี้แต่ละคนน่ะบ่คือกัน บ้านเฮามีแต่หัว กับโตเบา ถ้าอยากหลับเลย ขยันมันไปเลย แล้วก็บ่หลับ ไปยัน อยากหลับมาได้ ข้อยก็ดิ้นลุกไปเงี้ยไปนั่นนะ บางทีจนมันสั่น แล้วข้อยมากินข้าวอะ มีแฮงก็จนข้อยนั่งย่องๆ โนดบักขาม แล้วข้อยหงายหลัง ไปใส่อันนี้มาแล้วกินแซ่บอยู่บ่ แซ่บคือเก่า เฮาก็ใส่ยังบ่ทันได้ถอนให้เนาะ แม่ยังบ่ทันได้รู้สึก ใส่ให้มันโยกซะก่อน ใส่มันเป็นเดือน เจ็บอยู่บ่ บ่ บ่เจ็บ ธรรมดา เท่าใด เท่าใด เทื่อแรก 3,000 เอาก็ถืกแท้ คู่มื้อนี้มันหลายคือว่าแหละเนาะ แล้วแต่คลินิก แต่ว่ามันมีโปรอะ เขาเจ้าเฮ็ดโปร คู่มื้อนี้มันหลาย ปกติก็จ่ายก่อน 5,000 สมัยตะกี้ฉันไปเฮ็ด 5,000 6,000 เป็นหมื่นพุ้นได้ตะกี้นี่ ผ่านมาแล้ว เราก็เฮ็ดคือกันตะกี้ เฮ็ดกับนั่นนี่เด้ ฉันเอาออกมาละ เอาออกแล้วมันคืนเหรอ มันก็คืน มันก็ห่างไงนะ มันต้องขอบไปแล้วอะ มันบ่ได้ไปเฮ้ย ลางเทื่อนะ 5-6 เดือนจั่งไปเทื่อนึง เออ แต่เขาก็บ่ได้ อย่างต่ำนะ 3 เดือน เขาก็บ่ได้ปรับได้เปิบ ดึงเองจนมันยางมันยืดจนเบิด ลางเทื่อนะ 5-6 เดือน ก็มันบ่ได้ไปเนาะ ยากเวียกอะ ตลกขนาด เชิญบ่าวแป๊บลงนำเด้อ โอเค บ่าวแป๊บไปทางใดผู้บ่าวนะ เพิ่งไปได้ข่าวดี มื้อนี้ก็ว่าเมื่อยอีกแล้ว อันว่าที่เจ้าบ่าวนะ ของอยากได้เมีย เฮ้ย ฮู้อยู่ได้เมียแล้วก็เซาเลยนี่นะ แหละ สงสัยอยู่พี่น้อง อันนอนอยู่นะพุ้น เมื่อยเนาะ ก็เลยบ่ได้เข้ามา โอ้ย เว้ากันแล้วหัวตับหัวปอดหัวจกหัวใจนี่มันเมื่อยคือหยังนี่ ฉันเป็นมาเบิดแล้วค่ะ โรคหัวใจน่ะก็ได้ บ่ได้อยากเป็นหยัง ดี๋ยวนี้ก็ไคแน่ ของเพิ่นมีหัวใจสองดวงเลยเนาะ หัวก็บ่ได้ปวด ปวดเป็นบางครั้ง มียาซักอยู่คู่มื้อสิเป็นตุลุก บางมื้อบ่ได้ซักยาแล้วก็ปวดหัว พัดซักหลายพัดตกหัวที่นอน เอาคือมาซักขึ้นกระโตก ขึ้นกระโตก โอ้ย อย่าไปเชื่อ คันสั่นฉันก็ฮู้เมื่อแล้ว คันฉันตกที่นอน เพิ่นว่าเขา ฉันน่ะเมาซา โอ้ ก็ได้ว่าเมาก็เฮ็ดจนตกที่ เอาเมื่อละ เครื่อง อันเด้อ เครื่องมันแค่อยู่ในรถ ลืมแล้ว เสือ นะ มันนี่ก็ ไล่โคมกันไปงบกันควายตกเอาที่นอนกับบ่ฮู้เมื่อ เลยแอวรุด ข่อยเบิ่งอยู่คลิปมื้อนั้นนั่น ว่าสิบวชพญานาค บวชเป็นพญานาค บวชเป็นพญานาค ตะกี้น่ะเป็นโจ บัดนี้แหละอย่าบวชเป็นพญานาค เอาไปอีแม่หัวจะเป็นตาย แล้วว่าจะแม่นเว้าต่างหมู่ คนอื่นน่ะเขาบวชเนี่ยพออย่างกู คนอื่นสิบวชเป็นพญานาค โอ้ย ว่าซั่นว่าสิลองหยิบกันกุ้งจักโตกันเด้อพี่น้องเอ้ย ว่าซั่นว่าสิมาพาตุ้ยๆมาแล้วก็สิพู้นแหละโค้งไปหาแม่ยายเฒ่าพู้น บ่แม่นสะบั้นหนาว เหี่ยวหนาวพอแห้งแล้วบ่ นางสิโค้งไปเล่าฉันอยู่เฮือนอีกนี่นั่น กินแบบสดๆ คันเจ้าบ่โค้งเจ้าก็ไปแว่แวบหั้น แยกย้ายกัน หรือว่าสิไปนำกันเลย แยกบ่ เดี๋ยวสิแยกเข้าสวน เดี๋ยวจังมาแวะเทยเฒ่าต่อนะพี่น้องเอ้ย สิมาเอาปุ่มใช่ หนาวๆก็ยังบ่ได้วายเว้นอันน้ำปั่นขี้แบ้เด้อพี่น้องเอ้ย ขอบใจเด้อต่ำเด้อ ขอบใจเด้อ โอ้ย อันนั้นซื้อเอา บ่ขอบใจปานใด ขอบใจต่ำแล้วกัน โอกาสหน้า โอกาสหน้าข้าสิต่ำแล้วเอิ้นนะเด้อบ่ มื้อหน้านัดกันเด้ แบบอันแชร์กัน มันก็บ่ได้แพงเนาะ จ้ะ แซลมอน อย่าลืม แชร์กันไปตำอยู่ไส ไปบ่อนมีสัญญาณเด้อ อันบ่ไปเด้อบ้านอัน มันตึ๊ดๆ เพราะว่าสัญญาณ คันบ่ตำอยู่นี่มันจะได้ใกล้น้ำเนาะ อ่าฮะ นี่แหละ อย่าลืมเด้อ จะลุกไปค่ำเด้อ จะเลยลุกมาน้ำป้อมป้าได้ลุกแต่เช้าเด้อ ไปเสีย ก็จับชุดเจ้าไปก็เช้านี่ ช่วยบ่ายไปยังเขาลุกพองแห่นาคแห่เนิกวะ อือฮึ แห่พญานาค เขาสิแห่ลงมาน้ำพองบ่ เออ แห่พญานาค แล้วก็ขี่รถลงบ่ได้พอง แล้วลง เฮาก็ขี่รถจักรลง คือไปแต่เช้าแล้วแห่แล้วค่ำบ่ได้ไปบ่ายบ่ เออ บ่ายไปแล้วเขาจังสิแห่ แต่ว่าเขาก็สิอยู่ในบ้านเฮานี่ก็สิประมาณเที่ยงพู้นแหล้วจังสิเอาลง โอเคจ้ะ โอเค แล้วก็มาแวะเฮือนเทยเฒ่าต่อพี่น้อง มาฮอดแล้วพี่น้องเอ้ย แต่ว่ามาแวะเทยเฒ่า เดี๋ยวว่าน้องบอยว่าขี่รถเข้ามาในบ้าน มาดักนางอยู่เฮือนนะคะ มาหาต่อยไหมเฮ้ย มันมีอยู่ได้ หมากสีดำๆ ซ้ำนึงแล้วก็กินได้แล้ว เออ สวัสดีจ้า สวัสดีหลายรอบแท้ ยังไม่จบนะเนี่ย มากินหมากไม้ก่อน มาฮอดแล้ว สุกแล้วตัวนี้เนาะ สุกแล้ว เดี๋ยวนี้นะ เดี๋ยวถูหนักหนึ่ง แนมนางในเด้อหน่อย บ่เห็นนะ โอ้ย มาฮอดแล้วก็เล่านะแม่ เขาสิมาเล่าแล้วก็ ตั้งหลักได้ก่อน ยังตั้งหลักก่อน เด้อเฮ้ย เอ็งสิเล่าบ่ ใช่ค่ะ เปิดโทรให้เกียร์ก่อน โอ้ย นี่ถ่าดักนางอยู่นี่เนี่ยนะ ก็ขี่รถก่ายนี่แหละ มันสิออกปล่องนี่บ่ เออ มันสิมีปล่องใดเดี๋ยวนี้นะ โอ้ย ก็โทรหาเลยกะที่แต่ว่า บ่เที่ยวหันได้มีแต่บ่ลูกชุบนี่ ใช่ มันบ่มีหมากสุก รอเที่ยวมันสิหล่น มารอจ้ะนะ เปลี่ยนเอาเฮ้ย แหน่ มันเข้าเลย มันสุกแล้ว มื้อนั้นมาเฮาก็กินหมากสองหมาก ยายนี่ก็ล้นตื่นมาแล้วกินแต่เช้า โอ้ย มันสุกแล้ว สุก ฮะ โดยเดียวเลยใช่ไหม ข้อยเห็นอยู่ ใช่ ให้กินดู ข้อยสิกิน มันหวานนะ ปากข้อย มันหวานนะ ยังมีหน่วยเดียว หมากย่าง หน่วยนี้มันดำคือหรือมันสุก มันสุกแล้วนะ มันสิล่นนะเฮ้ย เจ้าเฮ็ดนะ มันควรจะหวานกว่าไทยเลย เฮ็ดเป็นแง้มเอาติไม้นะ โอ้ย มันบ่อยากหวานเฮ้ย มันบ่ทัน มันบ่ทันอันนั้นแฮะ นี่ ข้าวคืออะไรอันนี้เนาะ เออ คือเนาะ หวานไหม ผักอันนี้เนาะหน่วยนี้นะ หวานจั๊วๆเลย ถ้ามันดำนะมันหวาน อื้อหือ เป็นตาแซ่บ มันโดนบ่ มันบ่มีกลิ่นบ่ บ่ รสสตรอเบอรี่ สักสิมาหาเธอเฮือนได้บัดนี้ได้ เออ พี่น้อง เห็นกัน มาแผ่บุญนะจ้า เห็นกันน่ะอยู่เบิดมื้อเบิดเว็น เบิดมื้อเบิดเว็น กะบ่เล่าค่ะ เธอฮู้แล้วบ่มื้อบุญซะนะ มื้อใด มื้อสามค่ำนี่ มื้อนี้จะค่ำดอก มื้อนี้ค่ำหนึ่ง อีกสองมื้อสามมื้อ เออ มื้ออื่นคืนนี่แหละเนาะ เออ โอ้ย สถามื้ออื่น สถาเบิดมื้อนะคะ มื้อเฮ็ดอะกับปุ้น บ่มีผู้เฮ็ดจ้า เออ บุญหยังเฮ้ย เองยังบ่ได้ฮู้ได้ โอ้ย บวชพญานาค น้องไม้ว่า บวชพญานาค สิบวชพญานาคให้หลาน น้องไม้ว่า กี้น่ะเป็นจั่วว่า บัดสิบวชจั่วแล้วก็สิเป็นพญานาควะ นางเล่าอยู่พวกกระบอกคักกะนะ ต้องนำมาเล่าเดือน อย่านางบ่เมือ อย่านางว่ายากเวียก อย่านางข้าว่าบ่บอก มาบอกคนเฮือน แต่ละมื้อน่ะ แต่บ้านเราก็คือว่าไปอยู่คู่มื้อ บ่ได้ เล่ากับกันแล้วเราอยู่เฮือนบ่ได้มา อันนี้เพิ่นสิมาดักเราจีดเหยียบว่าบ่เมือ บ่แม่นเมือฉีดยาบ่ พี่น้องเอ้ย มาฮอดเฮือนแล้วว่าถามน้องบอยว่าน้องบอยขี่รถเมือในบ้านบ่ว่าซั่น ไปหาหมอบ่จัก จักเป็นจังใดค่ะ ช่วงนี้ก็มีแต่ไข้ค่ะ จักไข้จักหยังบ่จักนำ มื้อนี้เธอต้องเตรียมชุดไปโลดกับพ่อเสี่ยวนะ จ้า เตรียมไปหยัง เฮาก็เตรียมมาแล้วลูก ที่นั่น แต่ว่าเขาบ่ได้มา แล้วก็ไปซื้อผ้าห่มไปนอน เขาก็ไปเป็นอาหารเสี่ยวมื้อนั้นนะ เอา นึกว่าแม่น บ่แม่นบ่ โอเคล่ะพี่น้องคะ มื้อนี้คือนั่งเลาะแผ่บุญนะคะ จ้า โป่งจากบ้านอำมาลามา สิมามื้อใดก็บ่ได้มา บัดนี้มันจ่อแล้วก็ นั่นก็ได้ไป ยังรอดักแต่เคยเฒ่าที่ติดตามมื้ออื่นก็แล้วกันพี่น้อง มื้ออื่นก็สิไปเฮ็ดน้ำข้าวปุ้น จ้า เพิ่นนั่นแหละค่ะ เดี๋ยวติดตามมื้ออื่น ขอบคุณพี่น้องเบิดทุกคน เข้ามาเบิ่งมาชม มาเป็นกำลังใจให้พวกเฮานะจ้า แนมเด้อนะ บ่ได้เห็นนางง่ายๆเด้อนะ บ่แม่นนางสิได้ทางลัดไปบ่ โอ้ย สิลัดไปทางไหนคะ